পাগল আমি সেজেছি, রাস্তার পাগল। এই, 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 উবা, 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 উবা। হ্যাঁ? আতো কিতা লইয়া যাইরায়? কিতা লইয়া যাইরাম গো? কিতা লইয়া যাইরায়? আমার যাইতে দে। এই, হুনো তে। হ্যাঁ? আমার যাইতে দে। কই যাইরায় তুমি? ইয়ে? ইটা কি আমার ফোন? আমার ফোন লইয়া তুমি কই যাইরায়? তোর মাইলো নরি, মাইলো নরি, তোর, ইগু তোর ফোন নায়। ইগু তোর বাবার কল্লা, কল্লা। এরে, এরে, ইয়ার্কির মাত না। আস্তা দিন খাইয়া টাল থাকো, আর ঘরর জিনিস বেচার ধান্দা করো, নানি? এ, মাইলো নরি, সাবধান অইযা। আমি বেচলে নানি তোর বাপর ধন বেচলাম না। আমি আমার বাপর ধন বেচলাম বে। আমার বাপর ধন বেচলাম মাইলো নরি। যত খাইয়া আমার উগার খালি করে, যত খাইয়া তুই আমার উগার খালি করে মাইলো নরি। কিতা কইলে? কিতা কইলে? ইটা তুমার? আমার বাপে কিচ্ছু দিছইন না। তে ই ঘরো আইয়ারলে আমি কিতা পাইছলাম? কুনু জিনিস পাইছি না? তুমি আমারে কুনুদিন কুনু জিনিস দিছলায়? কুনু এমরাও দিছো না। এখন পর্যন্ত যেতা যেতা কররাম, যেতা যেতা খাইরাম, সম্পূর্ণ আমার বাপে খরচ বহন কররা। তুমার শখ, আমার শখ পর্যন্ত বিয়ার বাদে থাকি আমার বাপে সবতা বহন কররা। আর তার বাদেও কররা নি, আমার বাপে কররা নি, তুমার সবতা, নানি? তামশার মাত মাতো। কিতা কইলে? এ বান্দি, তুই কিতা কইলে? মুখ সামলায় মাতো। এ বান্দি, তুই কিতা কইলে? এ বান্দি, তুই কিতা কইলে? এ বান্দি, তুই কিতা কইলে? তুই কিতা কইলে বান্দি? তুই কিতা কইলে বান্দি? তুই কিতা কইলে? তুই কিতা বেশি বাড়ি যাইরায় কিন্তু। তুই কিতা কইলে? আমার কাজ আর আমার গুণগান গাছ না। তুমার কই থাকি খাইরাম? আমার বাপে খাওয়াইরা। আমার তেরি মাতিস না। আমার ফোন দাও। আমার ফোন দাও। আমার ফোন দাও কইছি। আমার বাপে আমার আমার তেরি মাতিস না। আমার ফোন দাও। আমার তেরি মাতিস না। আমার তেরি মাতিস না। মোবাইল দিলা। না। আমি দেশো আগুন জ্বালাই, মোবাইল দিলা। ধরো না মোবাইল দিতে। তুই মোবাইল দিলা। No, no. তুই মোবাইল দিলা। যত আমার খাইছে, আমার খাইয়া আমার লেট্রিন করে, যত আমার খাইছে, তোরে আমি ঘরো রাখছি যে ওখানে শুকরিয়া কর। তুমি শুকরিয়া করো, তুমার লগে যে আমি সংসার কররাম। আস্তা একটা মদখোর গাঞ্জাখোর কুনু নয়। আমার মারতে হবে, বান্দি, বান্দি আমার মারতে হবে, বান্দি মাইকো, মাই বান্দি আমার মারতে হবে, আমার মারতে হবে, বান্দি, বান্দি আমার মারতে হবে, বান্দি আমার মারতে হবে, আমার শরীরে লাগা। আমি তোরে কইছি, আমার শরীরে লাগা। খাইয়া নু টাল, তার নিজর শরীরে লাগবো না নি? আমার শরীরে লাগা, বান্দি জাগি করো। ঘরো রাখি, ঘরো রাখি, ঘরো রাখি, ঘরো রাখি। মনে করো তোর আইটা আমি না, তোর রমাইবে, এক মাই তিন কবুল কইছি, এক মাই আমি তিন কবুল কইছি। কথা বলছে, বড় ঝুল বিকলে 500 হইতো, বান্দিয়ে দেখিলিস। বড় ঝুল বিকলে 500 হইতো, বড় ঝুল বিকলে 500 হইতো, আমার বুঝিয়ে না, আমার বুঝিয়ে না। অখান বুঝিয়া, অখান বুঝিয়া দে, ধর অখান না, অখান না, ধর অখান না, বেশি ব্যস্ত। ইগু ব্যস্ত। এরে, তুমারে আমি কইছলাম যে আমারে লইয়া বিয়াত যাইতায় না। যদি বিয়াত লইয়া গেলায়, উপাস বাড়িত যাইরাম খাইলাম না। অইছে রে গো, রাস্তার মাঝে আর চিল্লাইও না, বাড়িত গিয়া খাইবায় নে। এ? বাড়িত গিয়া খাইতাম করি কিতা বিয়াত গেছলাম নি গো? এ বাবা, আমি তুমার থাকি চালাক অইগেছি। আমি তুমার আগে গিয়া নানি, আগর বেঞ্চো বইয়া তাস মারিছি। ওই রে বাবা রে বাবা রে বাবা, আমি তো ফেললেও গিয়া গফো বই গেলাম, আর গফো লাগায় নানি বাদে গিয়া দেখি খানিয়ে শট মারি দিছে, আর খাইতা পারলাম না। ভাবছো, কইরাম কিতা জানোস নি, খানি মজা আছিল। বাবা, মজার কথা কইরায় নি? যে মজার মাংস ভুনা করছে রে বাবা রে, ও সোনারি, ও তো আত করা আছে নানি। খাইতে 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 আমি চাইর প্লেট খাইলিছি রে সোনা। যে মজা অইছে। দূর বেইমান ফুয়া, মিছা মাতিস না। মিছা মাতরাম না, কেরে নুঙ্গে দেখো। দেখি স্যার, আহা, হায় রে হায়, আবার স্যার, আবার স্যার। আহা, দেখছো নি শাবানা বেগম, যে মজার খানি আছিল গো, খুয়াইলাম, খাইতা পারলাম না, বুঝছো নি? গুস্তর গেরানে লইলছে আমার ফুয়ার মুখ, বুঝছো নি? অতার লাগি তো খানিয়ে শট মারছে, বাবুর্চি আল্লায় মজা করি রান্ধিছে। অইছে, বাপে আর ফুয়ায় রাস্তাত উবাইয়া মাত ছাড়ো, বাড়িত আটো। আমার যে পেট ভুক লাগছে, বাড়িত পেট ভুক তো আমারও ধরছে, চল। কাকু, কই গেছলায় রে? আর কই যাওয়ার জাগা আছে রে বাবা? ও গেছলাম তুমার চাচি আম্মার বান্ধবীর ফুড়ির বিয়াত, বুঝছইন? তে তো রে বা কাকু, বাপ পুতে বালা করি চুপ দিয়া আইছো। না রে বেটি ভাই, বাবায় আর মাইজে নানি খাইতা পারছইন না, কারণ খানি পাইছইন না। আমি একলা নু চাইর প্লেট স্যুপ মারিছি। কেনে বা কাক্কু, বিয়াত গেলায়, খাইলা না, না খাইয়া উপাস আইলা? আরে বাবা, বাবুর্চি মরকির ফুয়ায় রান্দিলাইছে বিয়ার খানি মজা করি। আর পয়লা বেইছো যারা বইছইন, এরা একবারে লইয়া ফুসিয়া সারা খাইয়া উঠি গেছইন, বাদর বেইছর আর খানি পাইছইন না। আর গাইয়া গাইয়া ফিরো না, এবলা আটো বাড়িত। তুমারে বিয়াত নিয়া যেমন আমি এক পাপ করছিলাম। মা জননী তিসলে যারা, আমার কাক্কু অইলা খানির সেরা। এখন দেখো বাড়িত না বেটা, কোন সুখ তোমার। এই, সুপ তো দিমু, রিমাইন্ড করমু। কত জাগা মারিয়া গেছি বেটা, 130 টেকা ভাড়া দিয়া। বিয়াত গিয়া খানি পাইলাম না। আওয়াজ। ওই রে বো। আচ্ছা, কাক্কু বেটা খানি লাগি সেরা রে বো, সেরা। চাইর প্লেট খাইছি, তারা খাইতে খাইছো নি? হ্যাঁ, যাও। তুমি খাওয়ার নামেই আছো খালি, কামের নামে নাই। খাইলিছি চাইর প্লেট, ওটাও নাই রে আমার, আমি তো খানির পাগল রে। যাও কাকু, খাও, যাও। গাছের দরদি আছে, বাতাসে দেলার। আমার বুঝি নাই দরদি, আমার বুঝি নাই দরদি, তুই বান্ধো আশার গো সখী, আমি পেবাগনে তোরা আর আমায় জ্বালাইস না গো সখী, আমি পেবাগনে। কে রে বো? ই রাস্তা বন্ধ করি উঠি রইলে কেনে? হ্যাঁ? উবে। তুই কি করে? উরে তুই। এ, তুই কি করে? তুই কি করে? আমার বাবা, তুই কি করে? এই বান্দি, এই বান্দি, তোরে নি কইলাম ঘর থাকি বার অইতে না। তে তুই বার অইলে কেনে? দে একটা খা। ও মিয়া, তুই একটা ইটা কিতা শুরু করছো? খা, যা, যা, খা। ও বা, ই কিতা ইয়ার্কি লাগাইছো আমার বউর লগে? ইটা কিতা মাতো আর কিতা কররায়? এই বেটা, এই, তুই গলা লামাইয়া মাত। ইটা ভাবি, ভাবি, তুমি বাইর যাবে, তালাক দিলে এগুন যাবো। আরো লাখ লইয়া গাও দাঁড়ায়, আপনার মার ইজ্জত যত শেষ। বুঝছো না, ইগুরে বুঝাইতে পারছি না। ইগুরে আমি জন্মর বাদ থাকি বুঝাইয়া মানুষ বানাইতাম পারছি না। ম্যাচলাইট শেষ, সিগারেট একটা দেওয়ান দিচ্ছি এখানে আইলে। ইগু তোর আইনি, ইগু তোর আইনি, তোর একমাত্র ভাই আমি। আমি একমাত্র ভাই সুলেমান। আমি একমাত্র ভাই, তুই এগুলো লাগাইলে আমার ইজ্জত মারে, বান্দি, আমার ইজ্জত মারে। ও মিয়া, ইটা কিতা লাগাইছো? আমার জানোর পানি শুকাই গেছে। এই, আমারে এখান কথা কছাইন। তোর কিতা সুলেমান বক্স মধুরীর লগে আগে প্রেম আছিল না কিতা? ছি, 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 ছি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইটা কিতা লাগাইছো তুমি? ভাবি, আ ভাবি, তুমি ইটা কিতা লাগাইছো? তোমার তো দেখলাম চরিত্র নষ্ট অই গেছে। তুই কারে বুঝাইস রে? রমজান আলী, তুই কারে বুঝাইস রে? তাই বাদ, আস্ত বাদ, চরিত্র খারাপ। পর পুরুষ বেটার লগে চক্কর দে। তাই বাপ ভাই যখন মন লাগা, বাপ ভাই যখন লাগা কথাই ঘুরি নিতে হইয়া। এখন বিচার হুয়া, এখন বিচার হুয়া, নাইলে দুনিয়ায় চলিবর হইলি। তাইর লাগি আমার সমস্ত যৌবন বিসর্জন দিছি। বান্দিয়ে জামাই বুঝে না, জামাই বুঝে না বান্দিয়ে। বুঝিলিস, বুঝিলিস। আইজকু তুমরা দুইও ফেরতে খাইয়া একবারে ওভারলোড। যার বউ দেখরায় নিজর বউ মনো কররায়। ইয়াল্লা, ইয়াল্লা। ইটা কিতা শুরু করছো? ফেরতর লগে তুমিও ফেরত অই গেলায়। উঠো, উঠো। আমি সুলেমান বক্স, আমি সুলেমান বক্স, আমার জান থাকতে আমি মরতাম না, তুই যাকে মারবো লইয়া। সুলেমান ভাই, সুলেমান ভাই, আইরে দর্জি। যাতা দে, যাতা দে, যাতা দে। ইয়াল্লা, আমি বেমার, আমি কিতা করতাম? এরে, উঠো, আমার জামাই মারিলি, উঠো। উঠো। এরে, উঠো। তাড়াতাড়ি উঠো। আচ্ছা, চলো। ও সুলেমান ভাই। তোর ভালা অইতো না রে। মারো, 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 মারো। তোর ভালা অইতো না। সুলেমান ভাই। তোর ভালা অইতো না। সুলেমান বক্স। সুলেমান বক্স, থানাত ফোন দিতে আনি মারছে, বাপরে বাপ, তোমারে মার। গেল কি? আমার বউরে লইয়া গেল কি? আমার বউরে লইয়া গেল। ও সোনার বউ, গেছে গি যাউক, সংসার করলায় না তে কিতা অইলো? আমি তো সংসার করলাম না বা। ওই। বাড়িত গেলে খালি মদর বোতল আর মারাইলে তুমি আছো। মান্দি তুমি খাও। আমার জুতা। হ্যালো, ও স্যার। স্যার, আইয়া মারি দিছি আপনারে। ডাক দে, ডাক দে। এ বেটা, সুলেমান বক। সুলেমান বক। কে? বারো বাজি। তোমার জামাই কই? আপনার জামাই তো ঘরো নাই। কিতা অইছে ভাই? কিতা অইছে ভাই? তুমি কইতা না আমি কইতাম? ক, তুই ক, তুই ক। তোমার জামাইয়ে সুলেমান বক্স মদ খাইয়া আস্তা গাঁও আটে। আমার দোকানো বইয়া হারামজাদার ফুয়ায় আমার দোকান থাকি মোবাইলটা চুরি করিলিছে। ও কিতা কও ভাই? আমি তো ইতা বিষয়ে কিচ্ছু জানি না। ওগো, তুমি না জানলে অইবো নি? তোমার জামাই কুন জাগাত আছে কও? বালা বালা কইয়া দিলাও, নাইলে যে কুনু জাগাত পাইমু, আড্ডি গুড্ডি গুড়া লুলা বানাইয়া তারে রাস্তাত ফালাইয়া রাখমু আমি কইলাম। ও ভাই, তোমারে তো কইলাম আমি ইতা বিষয়ে কিচ্ছু জানি না। কিতাও বা আমি তোমারে কইতাম? তার বাদেও তাইন বাড়িত থাকউক্কা, আমি আইয়ারলে মাতিয়া দেখমুনে। আর নাইলে অউ যে কইছো না নি, রাস্তাঘাটো পাইলে মারিয়া আড্ডি গুন্ডি ভাঙ্গিয়া রাখি দিবায়, অখানউ করিলাইও। আর তো কিচ্ছু করার নাই আমার। ঠিক আছে বইন, ঠিক আছে। তারে মাইরা আমার মোবাইল উদ্ধার করমু। এই, আট, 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 ওকে, অইছে। দেখো গো সুমা, কত বড় চুর অইছো। ঘরর জিনিস বেচতে বেচতে অখন মানষর জিনিস চুরি করিয়া বেচাত লাগি গেছো। আল্লাহ, তার জিনিস থাকি কবে উদ্ধার অইবো? হ্যাঁ, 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 হ্যাঁ। আরে বাবা, হ্যাঁ? এলে মা পড়ি গিয়া। যেমনে মারমু লাত, বুঝছস নি? কেনে? খাওয়াইলিমু ভাত খানা ধরে মে। পুরা ফুয়া। উঠো। বাস। বইছি আমি। ইটা কিতা লাগাইছো তুমি? ইটাই। আমার ফুয়ারে তুমি খানো ধরাইতে ধরাইতে মারি দিলে। বালা করছ। তোমার ফুয়া কম বড় টুকরা না। খান না। কিতা করছে? কিতা করছে আমার ফুয়ায়? রমিজর ফুড়িরে মারি যাইছে তোমার ফুয়ায়। তুমি মাতে বিচার পাতলাইও না। খানো ধরে। বাস। এ ফুয়া, কিতা রে? তুই কিতা রমিজ ভাইর ফুড়িরে মাইরা আইছত নি? হাছা নি কেন? না গো মাইজি, আমি তো পয়লা থাকি মারছি না। তাই নি আমার যে সুন্দর দেখতে আনছে, মাতি, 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 মাতি। তাত করে আমার পিঠে গুমতি কিল মারিছে। এর বাদে গো মাইজি এক লাত মারছে রে, ফেকা ফালাইছে। হুন্ডা নিবে শুক্রা ফুয়ার মাত, মারছে তো মারছে, ফরার ফুড়িরে, আবার হরে রে। তোমার ফুয়া মারি লাইছে গো, ফুয়া মারি লাইছে। আমার ফুয়ারে তুমি মারতায় কেনে? তাই আগে আমার ফুয়ারে মারছে, গতিকে তো আমার ফুয়ায় মারছে, নাইলে মারলো না নে। বালা করছে, কুনুখানো গেলে মাইর খাইয়া আইস না, মাইরা আইস। ওই তো মারছে না, মাইরা, মারলে কি মাইরে? এই দেখো মাইরে, ওখান থেকে কুনু কেবারে মারলে না, খালি গুম গুমাই, গুম গুমাই কিল দি মারলে, মারি ফেকা ফালাই। মনে সার তোরে ফুয়া বুঝছস নি? চেয়ার দি বাড়ি মারি ওরে মগজ দেখিলতাম ফুয়া। মারি ফেলে, মারি ফেলে, মারি ফেলে, মারি ফেলে, মহরা ফুয়া। ও বা চাচা, তুমি তো রে বা বড় সম্মানী মানুষ। তোমার ফুড়ি কই মধুরীর কাছে বিয়া দিলা কিলা? কিতা অইছে রে? কিতা অইছে নি বা? তোমার দামান্দে রাস্তাঘাটে মদ খাইয়া যেতা হালত শুরু করছে। কিতা গো? এই, তে তুইও বিচার দিলা? আচ্ছা রে শোনো, তুমি কও। ও বা, আমি আমার বউরে লইয়া যাইয়ার ডাক্তরো। গিয়া দেখি তোমার দামান্দগু রাস্তার মাঝখানো টাল অইয়া উঠনো। আমরারে আটকাইয়া, আর লগে বাট্টিওগু। আমরারে আটকাইয়া, বুঝছো নি, আমার বউরে বেইজ্জতি করছে, আর আমারে মারা ধরা করছে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। হুন্ডাই, মান ইজ্জত আর কিচ্ছু রইল না। তোমার দামান্দে কিতা করতাম, কও চাই? এক কাম করো তুমি, ফুড়ি ওগুরে বাড়িত না আইনা নানি, আর তারে নানি বিদায় করি দেও, তে যদি তার শিক্ষা অইতে অইবো। না গো ভাই, আমার কথা হুনো। কালি আমারে একবার হুকুম দেও। তারে কামড়াই এক তেলে লামাইয়া আইও। এই বে, তুমি তিস্তা। আমি তো নাকি নিয়ে দুঃখ কিতা করতে জানি? কিতা? লঙ্গি ওখান খুলে গাছের আগায় তুলি যা, লঙ্গি তারা খালি নাচে। রাফর বাচ্চা মান ইজ্জত আর রাখলো না। চাচা, হুনো বা, খালি তোমারে সম্মান দেই গতিকে তোমার দামান্দরে কিচ্ছু কইছি না। আর নাইলে হনো রাস্তাত পিটিয়া আইলাম অনে। বাবা, তুই যা। ই মদরি গঞ্জুরি ওগুরে রাস্তাত হিটলায় না কেনে? ইগুরে পিটিয়া মারি লাইলেও না নি। আমি কইতাম না মারলায় কেনে। যে দামান্দর লাগি আমার মান ইজ্জত কুনু কিচ্ছু রইছে না। ওরা ফুয়ার ফুয়া মারি ফেলাই দিছে সবটা। চাচা রে বা, তোমার ফুড়ি বেটার সংসার করে কিলা হে? আমি তো ওখানও ভাবিয়া পাইরাম না। আমার জামাই যদি ই কাম করতো না নি, আমি রাইত ঘুমর মাঝে বালিশ জাতা মারি মারিলাম। কিতা বে? আমারে বালিশ দি জাতা মারতে নি? তুমি কিতা মদ খাও নি? তুমি যদি মদ খাইতায়, তে মারিলাম। ওহ, তে আর যা, জানো আরাম পাইলাম। ভাতিজা, হুনো এখান কথা কই। যেহেতু চাচার গেছে আনি বিচার দিয়া গেছো, চাচায় বিচার নানি ফাতলাইতা না, বিচার করমু। আমি বেটারে বাড়িত আনমু ডাকাইয়া, হাঞ্জা অউক। হাঞ্জা অইয়া লে আনাইমু, খোদাফর ফুয়া আমার মান ইজ্জত রাখলো না। খোদাফর বাচ্চা। আচ্ছা, সি যাইরাম গি। দোয়া কইরো আমার লাগি গো মাই। আমি যে বেমার। কিতা বেটি? তোমার বেমার কমছে না? ও চাচি, তাইর বেমার আল্লার 12 মাস। ডাক্তার দেখাইতে দেখাইতে আস্তা ঘর ঔষধর ফার্মেসি বানাইছি। পারে না রে ফুত, পারে না। কার বেমার কুন সময় কওয়া যায় না। সাহেব, উঠে হইয়া যাও। না, চাচা, যাইগি। আচ্ছা গো মাই, দেখরাম পড়ি দিবা, তোমার বাট খারাপ, যাও গি, যাও গি। কয়দিন বাদে ঘর ইখান মেডিকেল অই যিবো। কিলা এই বাড়ি ভাই বেমার থাকি মরি যায় না কেনে? এই। মরি গেলে তো এখন শাবানা, বা হুনি যা। দেখেন, মান ইজ্জত কুনু কিচ্ছু রাখলো, কুনু কিচ্ছু রাখলো না। এর এক কাম করি, আফজলরে ফাটাই, ফাটাইয়া ফুড়ি আনিলাই বাড়ি। আর দেখি হালার বেটা ফুড়ির নেওয়াত বান্ধি ফেলাই দি। আমি না, আমি না, তোমার ফুড়ির বাড়ি গেলে নি, গুরু উল্টে উল্টে মাইর দিকে আমি কামড়াই দিমি। মারি দিস, মারি দিস, আমি কইছি, মারি দিস। মারি দিস। মারি দিস। বললাই না তোমরা বাপ পুতে। মারি দিস। ফুড়িরে আইনা আটকাও, আর দামান্দরে শিক্ষা দাও। তারপর বাচ্চা মান ইজ্জত কুনু কিচ্ছু রাখছে না। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। হেদিন লাল আমি দেখলাম। লেমটা ইয়া ছুটছে মদর গেলেন লইয়া। মান ইজ্জত নাই। লুঙ্গি কোন জায়গায় আছে? ওই যে, ওই যে, বার করো, করো। আমার ফুটি চা হওয়া। ফুটি চা। না। দেখি বেটা কোন বিচার কাম করে। আয়, আয়, আয়। আর কুকাইস না। ওই বাপ, খাড়া যান, খাড়া। সুলেমান বক্সরে দেখছস? ওই, ওই, দেখছি তো, কিতা অইছে? আমরার দোকানো বইয়া বেটায় ভাইসাবর মোবাইল লইয়া আইছে। বেটায় বাড়িত গিয়া তুকাইয়া আইছি, হারামজাদার ফুয়ারে পাইছি না। যদি পাইতাম, হারামজাদার ফুয়ার অবস্থা খারাপ করিলাম না, কিতা অই ভাইসাব? ও ফাহাদ, তুই দেখছস নি রে ভাই? খালি দেখলে কোন জাগাত আছে, শূন্যে তুলা মারি লইয়া আইমু। লইয়া আইমু। দেখছি রে সোনা, নানি গো। তে তুই মাতিলা, তুই মাতিলা, 100 দিন কইছি বেটাইন দেখলে মাততে না। আচ্ছা রে বা সোনা, তোর বউর লগে পরে ফেফড়ি লইস। আগে ক খান, কুনানো দেখছত বেটা, ঠিকানাটা দেস না আমারে। ওই, ওই, ও ফুবর বাড়ির তলে দেখছি। যাইতাম ডাক্তরো আমি আমার বউরে লইয়া, গিয়া দেখি বেটা রাস্তার আগালে মাতালে খাইয়া টা লইয়া হুতনো। আমার বউরে দেখিয়া কিতা কয় জানো নি? ইগুলে তার বউ। ওই রে সোনা, বেটা ইগু যে ফেরত। আবার মাতে বে। আচ্ছা রে সোনা, তুমি মাতিলাও। তে হুনো, রাস্তার মাঝে বেটার লগে আর কুনু ঝামেলা করছি না। বেটার হউরর গেছে বিচার দিয়া আইছি। দেখি বেটার হউরে কিতা বিচার করে। ভাইসাব, কিতা করতায়? যাইতায় কিনি ফুবর বাড়ির তলে? আমার তো চাপ্পাল উপ্পাল গরম অই যায়, আর তুমি তো আমার প্রেশার সহ্য করতা পারো না। লাভ নাই, লাভ নাই, লাভ নাই। হিনো গিয়া পাইতায় না তুমি। এ বেটার কুনু ঠিক ঠিকানা নাই। ওই, ওই, হুনো, বাট্টি আর সুলেমান বক্সরে, দুইজনরে যেখানো পাইমু, এমন মাইর মারমু, বুঝছো নি? মাইরের সাথে মোবাইল কই লুকাইছইন, কই বেচছইন, স্বীকার আইবা। ইলা বাদাম না তো, গার্জেনটে ঝুলাইয়া নানি ফাঁসাতে পারবো। ওবা, এক কাম করো না কেনে দুইজনে, বেটার বাড়িত যাও, বাড়িত গিয়া তুকাইয়া দেখো মিলে নি। বাড়িত গেছি, বেটারে পাইছি না, বেটার বউর টাইন বিচার দিয়া আইছি। বিচার হুনার লগালগ বেটে কিতা কয় জানো? ওই রাস্তাঘাটে যেখানো পারো তোমরা মারো কাটো, ইতা আমি কুনতা জানি না। কও আমি কিতা করতাম তুমি এখন? ইয়াল্লা, অতদিন হুনলাম বেটায় মদ খায়, এখন হুনি বেটায় চুরিও করে। গাঁওয়ালার মানষে বেটারে মারিয়া বিদায় করে না কেনে? ভাবি গো ভাবি, বিদায় করিলিমু। মূল কথা অইছে কি, আরে হারামজাদার ঘরে তো তুকাইয়া পাইরাম না। যদি তাইন তাইনরে তুকাইয়া পাইলাই, তে খালি তাইন বিদায় অইতা না, লগে বাট্টি যে আছে নানি, সুলেমান বক্সর লগে তাইনরেও বিদায় করিয়া দিমু। কিতা কই ভাইসাব? অয়, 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 ওবা, এক কাম করো, বেটার হউরর গেছে গিয়া বিচার দেও, দেখো বিচার পাও নি। অয়, অয়, আটো, আটো। দেখি নি ভাইসাব? আটো, হউরর গেছে বিচার দেও। তুমি তাইন যাও। কিতা বিচার করে? ওই, ওই, দেখা লাগবো তো। তুই কিতা ঠিক অইতে নানি? আমি ঠিক অইনি কিনা কইছেন, বেমার আজার, শরীলো শান্তি নাই। ও যা, 100 দিন কইছি বেটাইন্তর সামনে মাততে না। ও, আমি মাতি দিছি নি? আসলে আমার তুতায় মাতি দিছে। ভাই গো, ভাই গো, ভাই গো, ভাই, আমি কিছু না রে বাবা রে। বাদাম দে, বাদাম, বাদাম। আমি নিজে না রে। শিকারাই মধুরি ভাই। আমি নিজে না রে। শিকারাই। আমি নিজে না। তোমরা কিলাম শেষ তোমার। আমি নিজে না। সিরান, সিরান। আচ্ছা। সক্কাম। খাওয়ান দে, খা। চুপ, ভাই সাহেব। একটু বলে দিলাই। আল্লাহ রে বাবা। একবার জান করা বলে বাদ দে, দে। ও ভাই, আমি হগরে রিমান্ড, টোনে। আমি ওই। আমি আমি ওই, আইও। আমি আইও। আমি তুমি ছাড়ি দাও রে বাবা। আসসালামু আলাইকুম। সম্মানী ব্যক্তি। সুপানি যা। বন্দর। আমরা এরে বাট্টি, তুমি আমার যৌবন কালর বন্ধু। স্বীকার করিও করবে আমার নিষেধ। আমার নিষেধ তুমি স্বীকার করিও না বন্ধু, তোরে লাগলে এক টান খাও। এক টান খাও। শিকারে। ভাই, শিকারে। এ ভাই, না, আমি শিকারে না। ও বাবা তো। শিকারে। ও ভাই, ও ভাই, যা। ওই, ওই, ওই। ওটা তো। হ্যাঁ? শিকারে। আমি নরে বন্ধু, পাগল আমি সেজেছি। পাগল পাগল হইতে নাই রে। আমি তোরে এখন লাশ বানাইমু। বরাবর বাচ্চা। হ্যাঁ? মারিস না রে ভাই, এই যে মারি দিয়া রে। মারিস না রে ভাই, গলা কিতা কইতো স্যার? তুই শিকারে? আমি দেখছি কি জানিস? এ? আমার কথা। এ, খো। আমার কথা। লাগলে আর ফুটা খা। আমার কথা শুন দে। আমি খাইয়া, খাইয়া। খা, খাইয়া খো। খো, খো, খো। আমি দেখছি একেশ্বর উড়ে থাকিলে জানে রে ভাই। কিতা রে, মোবাইল কই? হ্যাঁ? মোবাইল আমি নিছি না, মোবাইল সুলেমান বক্সে নিছে। আমি দেখছি। এ আন্দু, অগুর কথা ঠিক আছে, বুঝছস নি? আমি দেখছি সিসিটিভিত সুলেমান বক্সে নিছে। কইলা মোবাইল কই, কইলা? আমার, হ্যাঁ? আমার মারি, আচ্ছা, মারতাম না, কইলা। শিকারা। আমি শিকারা, আবার তোর রিমান্ড আইনি মরে। এ, মতই রিমান্ড। আর দিলে কিতা অইবো? ভাইসাব শক্তি আছে, মজুরি অকলর শক্তি থাকে। এটা ভঙ্গি করে। আমি স্বীকার কর, কিতা করছিস? আমার কাছে দে, হাতে দে। ও, এক ফুটা আইয়া কইলা। ভাইসাব, ভাইসাব, হারামির ফুয়া। দাদা, জলদি যাবে রে, দাদা। এই যে বইন জামাই। ওই দেখ আমার বইন জামাই। একবারে আস্তে করে দা, আস্তে করে তোমার বইন জামাই। কে বানি? এ বানি গো? কে বানি? কিতা রে আফজল ভাই, ভালা আছস নি? ভালা আছি। আরে, ভালা আছস নি ভাই? ভালা আছি, আপনি ভালা আছেন নি? হ্যাঁ, ভালা আছি। আও, ভিতরে আও তোমরা। না রে, না, তোর ঘরো যাইতাম না। তোর জামাইর মতন গন্ধ করে আস্তা ঘরর মাঝে। ই থাকস কিলা? আমি যদি না নেঙ্গা হইতাম তোর জামাইর গেছে, গলা টিপা মারলে। গন্ধ করে। দূর, কিতা মাতস? কিতা মাততাম আবার? যেতা মাততাম, আজাও মাততাম। আমার কথা হুন। বাবায় কইছইন তোর মধুরী সুলেমান বক্স করে দাঁড়িয়ে নানি। গাট্টি গুট্টি গুল করে আমার লেগান বাড়ি আইছে। না, না। ইলান তোর দুলাভাই ঘরো নাই, আমি তানরে না কইয়া কিলান যাইমু? ইলান যাওয়া যাইতো না। আর আরেকটা কথা আফজল, তাইন তোর দুলাভাই নানি, হে? যত হোক আমার তানর লগে বিয়া অইছে, তাইন আমার জামাই। বাদ অইলেও আমার লাগি, ভালা অইলেও আমার লাগি। দুলাভাইরে সম্মান দিয়া মাতবে, ইলান মাতবে না, আমি তোরে না কইয়া দিলাম। আর ইলান মধুরী কইবে না। ওই দারু এক মাইর না, যে জামাই তাই। ভাই তো ভাই। তোর জামাই মদ খাই রাস্তা করে মাইর লগে মাইর করি। যা, আমার বুঝে তুমি কি দিতে হসনি? মদ খাই লুঙ্গি কো গাছের আগে তুলিয়া বই থাকছে, আর গাল খালি গান গান। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বন্ধু। ইয়াল্লা, এই কিতা করো? আমার বন্ধু। মান্দা, মান্দা, আরে দে, দে। বন্ধু ভাই, ভাই, ভাই। বন্ধুর ভাই না, হালার বন্ধু। আপনার ভাই। আরে, ওয়ে, ওয়ে, মধুর গন্ধ করে। এই, কি আর? আমার শরীরের মধ্যে তোরে কি কি কইছে রে? তুই আমার বাড়িত আইতে গেলে আমার বাড়িত তোরে কি কি কইছে? তোরে কি কি কইছে আইতে আমার বাড়ি? আমার বন্ধু। আমার বাড়ি তোরে কি? তোর বন্ধু? না, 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 মধুর গন্ধ করে। এ, কি তার লাগি? বসে গেল, বসে। আমি খাইয়া উগা খালি করতাম, বললাম না, আমার খালি করা দিয়েছে। আমার কাছে না। ইয়া আল্লাহ! বসে তুমি। কিতা হইছে? আমার এটা আমার মারতে তো। আমি নিজে মতো করতে নিয়েছি। বাবা আল্লাহ, তুমি আমার বাড়িত আইছো ভালা কথা, আমার ঘরো খাইয়া খালি করতে এখন। এবার তো তুই দেখছি নি, ইনতে কি দেখছি নি, আমি নিজে মতো, আমার মারতে তো তুমি। আচ্ছা, তুমি কও, আমার লগে মধুর ঘ্রাণ করেননি? না, না, না। করেননি? করেননি? তে তুই কান থাকি পাইলি রে? তুই কান থাকি পাইলি রে, বেবাই সারবো, বেবাই সারবো। ইয়াল্লা, মুখ বন্ধ কর, আল্লাহর বান্দা। আসসালামু আলাইকুম, আচ্ছা, তুমি, আচ্ছা। এলে, এলে, ফেরত গন্ধ করে মধুর, নাই না। কে বানি? তো যাইতে নি আমার লাগি, না আমি যাইতাম কি বাড়ি গিয়া? বাবার কাছে নাইতে আমার লাগি। না রে ভাই, আমি ইলান যাইমুগি গিলান, তুই যাগি। আর জিন্দেগানিও আমার বাড়ির সিট আঙ্গিনাত আইস না। খামোখা মানুষ লইয়া আইয়া মান সম্মান বাঁচাইতে পারতে না। কিতা কইলো? আমি নিলাম টানি মান ইজ্জত বাঁচে না। এ, আমি নিলাম টানি, এ, আমি কি কাউকে গালি দিয়েছি? না, গালি তো। আমি কি কাউকে গালি দিয়েছি? এ, আমি কি কাউকে গালি দিয়েছি? কাউকে গালি দিয়েছি? কাউকে গালি দিয়েছি? খালার খোয়া তুই আমার বাড়িতে গিয়ে, আমার বাড়িতে গিয়ে আমার গালি দিয়েছে। তোর ভাই, কিতা, কিতা লাগাইছো? তোর ভাই আমার ধাক্কা মারছে। আমারে ধাক্কা মারছে তোর ভাইয়ে। আমারে ধাক্কা মারছে তোর ভাইয়ে। তুই কারণ মধুরীর ভাই তো না নর। আমার বুড়ি কেমন বাড়ি যাকে তুই মাথা ফাটাই দিবি। আফজল! এই বেটার ঘর আমি আর করতাম না। আমি এক কাপড়ে বাড়ি গেছি, আয়। কিতা কইলে? এ কিতা কইলে? আমার ঘর করতে নাই না। তুই যাইছি। ওই। এই মুখে নিয়ে যা। এই মুখে যাবি বাড়ি, যাবি বাড়ি, আমার বিয়ার যখন ঠিক আছে, যাবি বাড়ি, যাবি। তুই তো মুখে কিতা? কিতা দিবা? এই মুখে কিতা? এ আমার ধাক্কা মারলো। বেলা। তুই আমার ধাক্কা মারলি। তুই আমার ধাক্কা মারলি। এই, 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 খবরদার, এই। আফজল! যাবি, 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 যাবি। এই তো করে রাখতেন না। আমি যাইরাম। যাবি, যাবি, আমি যাইরাম। যাবি। যাবি। এই তো করে রাখতেন না। রাখতেন না, যাও। যাবি, তোর বইন আমার দরকার নাই। আমার বাড়িতে আমার কিতা আইলো? তুই যাবি। মনে করো আমি রান্দিয়া খাইতাম পারতাম না, নানি? আমি সালম ভাত না রানতে পারলে চুলাত আগুন ধরাইতাম পারমু রে। চুলাত আগুন ধরাইতাম পারমু, জাকি, জাকি, আমারে কি ধাক্কা মারছে? আমারে কি ধাক্কা মারছে? মাইজি কই গি? না, না, মাইজি মরি গেছে। মাই মরি গেছে, না, মাইজি। এ বেটা, ওই যে আমার বইন ভিতরে আনিলে না। আম্মার শরীর ভালা নায় মামা, অউ আমরার তবে বাইরে পাঠাইছো। বুঝছি, বুঝছি। এরে শাবানা, আমার যে চিন্তা লাগে, আমার বাগনারে লইয়া যে আমার ফুয়া গেল, ই দামানিগু যে খবিস না লাগাই দিল মার দরবার, আমার তো টেনশনে না রে, না, টেনশনে কাটে না, লইয়া আইছি তোমার ফুড়ি। হ্যাঁ? ওই তো খাও। ও না, এই যে বসরা। কিতা? মার দরবার কিচ্ছু হইছে নি বেটা? মামা, কিতা কইতাম? আপনার দামান্দে মদ খাইয়া আইয়া আমরা সবরে মারি শুরু করছো। ছি, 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 ছি। তা কিতা কস বেটা? ইয়াস, তা হাছা নি রে? আসলে তো মিছা নি। মাইক গো মাইক, মদ খাইয়া আইয়া, ও তো গন্ধ শরীরের মাঝে। আইয়া মারামারি আরম্ভ করে দে। আর তোমার ফেসে দিন, ও মাইক গো মাইক, ও তো আইওয়া বেটি আইছে। কিতা বেটি? বুসরা? আব্বা, আমি বেটার আর সংসার করতাম না। মান, ইজ্জত বলতে আর কুনতা রইল না। শেষ পর্যন্ত ছোট ভাইয়াইন্তর সামনে মদ খাইয়া আইয়া আমারে। এ বেটি, তোরে তো কুন জমানাত কইছলাম, তুই বেটার ঘর তনে আইতে, তুই গো মাইয়া আইতে চাস না। এখন ফুইরা ফুইরা মাইর খা। মামানি, আগেও কইছলাম, ও আফজল ভাই আর আরিফর লগে আমারে দিলাইতা। দেখলা অনে, বেটারে কিনালা লাগাই আইলাম। হে, যে লাম্বা বেটা, দড়িয়া আছাড় মারিয়া তোমারে মারিলিবো। যে গুলা, মাই গো, আমারে উলে ধরছে, মারি দিল নি। আমার সামনে বুঝলাই নি বাবা, আমার বন্ধু টাচ করে মারিছে তোর। আমি তোর একজন মাথা কাটে দিতাম। কিতা বেটি? তোরে অখনো মারের ধরে। দরকার নাই তার সংসার করার। খবিসর বাচ্চার মুখো লাত মারি আইলা না কেনে? খরাফর বাচ্চা, তুই ফাটতে তারি পিটতে। জানলে তোরা লাগে পারছি না, আমরা এই তোরে লাগে দিলাম। তোরে বেটি। তোমার আইউ আগে ফুড়ি, তাই কোনটা কই পারছে না, আমার পারছে না। এ বেটি, তোরে বাবা কোন দিন থাকি কইলাম যেগুলো লগ বাদ দিতে, বাদ দিতে, বাদ দিতে, এগুলো লগ ছাড়তে, এর বাদেও আমার কথা মানুষ না। অইছে, আর চিল্লাইবার কাম নাই। তার ঘরো আর আমার ফুড়ি দিতাম নায়। মামা, আমি থাকতে থাকতে যদি বেটা আইও, দেখবা নে বেটারে একলা আমি কিতা করি। আমার যে বডি। আচ্ছা রে বাবা, বডি দেখাই না। তোর বাপেও মারতে মারতে বুঝছস নি? কুনি আমরা বাদে করতে পারে। এরে, আমার ফুড়ি কিতা না খাইছে না। তা তো একটা ভাত খাওয়াই আর লোক রে। আয় গো মাই। যা রে। এই তো কই দেখি। আয়। খালি মদ খাই এই যে মারি, ও মারি খাই দেখি ফুড়ি। যা, তুই খাইলা গিয়া। যা খাইলা গিয়া। যা খাইলা। যা খাইলা গিয়া, যা। যা, ভাত তো খাইলা, চল যা। কিতা বেটা, খালি কইলে কিতা দরকার, দরকার? মামা, হ্যাঁ? 5000 টেকা দেই না খালি। পুরা বাজার খরচ নিতাম আর কি। কিতা? 5000 টেকা নিয়ে লাগে, এই তো না নিয়ে, তাহলে কিতা তুমি আর কিতা লাগে আমরা? এই, আমার বইনরে দিমু, আমার বাগনারে দিমু, ইতা হলো হলো তুই আর তোর ভাই। তা আমারে কইলে, আমারে তো না। দিমু, দিমু, যা, যা, তুই যা। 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 মানে কি ঢং করিস? আমি ঢং বুঝি। দে বাবা, তোর মারে হই, বুঝছস নি, মামুর হাতে করে খালি। টেকা 4000 মনে করেন বেটার তলে আছে দিমুনে। তোর মামিরে ইতা হুনাইস না, তোর মামিরে হুনাইস না, আর পাত খাই নাকি। আরে ফুত, আর দিমুনে খাই। এই, তে আমি যাইয়ার গি রে বাজারো। মাছ তরকারি আনমু নে। এরে, হুনো না, তুমি আইবার সময় আমার লাগি থুড়া দুয়াই আইনো। ওই, ওই, দুয়াই আনমু না নি? দুয়াই আনতে আনতে আস্তা ঘরো ঔষধর ফার্মেসি বানাইয়া রাখিছি। ইয়াল্লা রে গো, ইতা খুঁটা দিও না, বড় কষ্ট লাগে। না, তোর বেমার আর কমতো নায়, বুঝছস নি? আমারে গাতো দিবার এখন তো তোর বেমার কমতা নায়। কত বেমারি দুনিয়াত দেখলাম, অইলে তোর লাখান আল্লার 12 মাস আনলিমিটেড বেমারি আমি আর দেখছি না। এরে, আমার লাগি আর দুয়াই আনা লাগতো না, তুমি যাও গি। এরে, আর এখান কথা, দুখান কথা কইমু, যদি রাগ করো না আর কি। এরে, তুমি তো ইলিশ মাছ খাইবার লাগি যে পাগল, যদি বাজারো পাও না নি, তে লইয়া আইও। এরে, আর একটা কথা কইতাম আছলাম, রাগ করিও না। আমার নানি 2 দিন ধরি যে জানে টানে চানাচুর খাইতাম, যদি পারো নানি, দুই প্যাকেট চানাচুর আইনো। আর একটা কথা কই, যদি জানে টানে নানি লতা খাইতায়, লতার লগে নানি নাগামরিচ আর হুটকি না থাকলে নানি স্বাদ দিত না। কথা লইয়া আইও। আর একটা কথা কই, হায়াত মউতর কথা কওয়া যায় না, বেশি দিন মনে বাঁচতাম না। পারো যদি নানি, 1 কেজি মিষ্টি আনি। আর কুনতা বাকি রইছে নি? ও ভাই হুন, আর যদি কুনতা মুখে দিবার অয়, তে চারাদি গালো একটা চড় মারমু নানি। আর বিটিভির লাখান খালি ইংরেজি নিউজ দেখবে। অইছে রে সোনা, আর কিছু আনা লাগতো না, যেতা কইয়া দিছি, অগুনতাইন আনলেউ অইবো। আর হুনো, তুমার যদি আমার প্রতি মায়া থাকে নানি, তাইলে 1 কেজি দই আনিলে। ও ভাই হুন, বাজারো যাইতাম আছলাম, আর যাইতাম না, বাজারো যাওয়া বন্ধ। ই যে 1 কিলোমিটার লম্বা লিস্ট দিছস, আর সম্ভব অইতো না। আমি এখন ঘরো গিয়া ফ্যান ছাড়িয়া ঘুমাই দিমু। আচ্ছা, যেহেতু বাজারো যাইতায় নায়, বাজার আনতায় নায়, কইরা হুতি থাকবায়। আমার মায়ে আমারে সকালে ফোন দি কইছে, কইরা তোর রে পুত শরীর ভালা নায়, 2 দিন ফাঁকাইয়া যাই। আমি কইরাম কিতা, দুই দিনর লাগি আমার বাপর বাড়ি যাই। তুমি যাইতায় নি? এই, তোরে আমি ঘরো আনিয়া নানি, আস্তা একটা সাতানির বাসো আনিলিছি। তুই আমার সামনে আইয়া খালি কুকাস, অউ বেমার, হউ বেমার। আর যখন দেখি বাপর বাড়ি যাস, অউ ঘরো, হউ ঘরো, হউ ঘরো, হউ ঘরো, খালি হিয়ালর দৌড় দৌড়স। এই, ইতা কিতা খালি আমার সামনে আইয়া বেমার নি? এরে খবরদার কইয়া দিলাম, বেশি মাতবায় না। তুমি কুন দিন দেখছো আমি বাপর বাড়ি গিয়া হগরে হগরে মুকুর দিতে? তুমি কুনুদিন দেখছো নি? অন্তা কিয় না আমার খালার বাড়ি, আমি মুকুর দেই না গিয়া। যে সুন্দর সুন্দর বিটিভির মাঝে ছবি দেয়, একটা বার গিয়া মুকুর দিয়েও তো দেখি না। এই, যাগি, ঘরো গিয়া হামাই যা। আর নাইলে আইজ তাবড়াইতে তাবড়াইতে নানি, খালি বেমার নায়, বারো বুত বাগাইলিমু। তুমি যখন বাজার আনতায় না, তে আমি ঘরো গিয়া কিতা করতাম? আমি আমার ভাইরে ফোন দিয়া কইরাম, তাইন আমারে নেওয়াত আইতা। এই হুন, তুই ঘরো যা। খানির সময় তো বেমার মনো থাকে না, রাক্ষসর ফুড়ি। আমি বাজারো যাইরাম, সবতা আনমু। যেতা যেতা কইয়া দিছি, হকলতা আনবায়। দই, মিষ্টি, চানাচুর, লতা, মানে যেতা মন চায় তা আনবায়, সমস্যা নাই। আচ্ছা, যা আনমু। বাপর বাড়ির কথা কইলে নানি, হকলতা মানে। বাপর বাড়ির কথা কইছি নানি, কথা লাগি হকলতা। যাই হোক, আমার মন খারাপ হয়। আব্বা, বাড়িত নি বা? ও আব্বা। একা কি রে? আব্বা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, তুমি কেনে আইছো? আপনে কুন বিবেকে আমার বউ আনিয়া রাখি দিলা? তে কিতা করতা? কিতা করতা? মান ইজ্জত কিচ্ছু রাখরায় নি তুমি? হুনো আব্বা, মান ইজ্জত চাইও না আমার। কিতা চাইতাম মিয়া? তুমি মান ইজ্জত রাখরায় নি? খারাপ কি আর নাই? আব্বা, আমার কথা বুঝো রে বা। আমার বউ তারে নেওয়া ঠিক অইছে না, ভাই গো। না, না, না। খবরদার, তুমার কাছে আমি আর ফুরিতাম না। আব্বা রে বা, আমি মদ খাই না, আর যুদিও খাইয়া থাকি, আল্লার কসম, অখন থাকি আমি ইতা খানি ছাড়ি দিমু রে বা আব্বা। আমার বউ কিতা দিলাও রে বা আব্বা। বউ ছাড়া কুন আল্লা সুখী রে বা আব্বা, কও চাই। কি? কি বাড়ি তো বাড়ি? বাড়ি যা। আমার বাড়ি থাকি বাড়ি যা। বাড়ি কুন গন্ধ একটা বাড়ি লইছে। ওই, তুমি যাওগি। তুমার ঘর আমি আর করতাম না। তুমি কেনে আইছো কিতা লাগি? যাও বারো আমার বাড়ি থাকি। ও বা, তুমারে অতদিন দামান ডাকতাম, সম্মান দিতাম। এখন রে বাবা, তুমি ইটার যোগ্য রইছো না। তুমারে কইছি না, আমার বাড়ি তনি বারাইয়া যাইতায়। কুনুদিন তুমি আমার বাড়িত আইবায় না, আমার ফুরিরে নেওয়াত। আব্বা, আম্মার মাত হুনরায় নি? ভালা মাত, ঠিক কইছ। তুই দামান অওয়ার যোগ্যতা রাখছস না। তুই দামান নায়, যা বাড়ি যা, বাড়ি যা। ও বালা, এই, যা, এই, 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 মোবাইল কই? মোবাইল কই? ও ভাই, আমি দেখছি না, তোর মোবাইল আমি দেখছি না। ও ভাই, ও ভাই গো ভাই, ও ভাই গো, আমি তোর মোবাইল দেখছি না রে ভাই, আমি তোর মোবাইল দেখছি না রে ভাই। আচ্ছা, দিয়া দাও এটা। আল্লাহর দোহাই লাগে, আল্লাহর দোহাই লাগে, তুমি আমার জামাইরে মারিও না। মারতাম না তো কিতা করতাম? বহুত বড় চুরি করে জানে মাইরা ফালানি। মারিলে অইছে। মারিলে আমার বউ আমার না, আমারে মারিলে রে ভাই তুমি। না, না, তুমি ই কথা কইও না। কে কইছে আমি তুমার নায়? আমি তুমার। ও মতই ভাই, সোনা ভাই নুরে বা, আমার জামাইরে তুমি যেন আর মারিও না। যত টেকা তুমার তনো গেছে মোবাইলর, আমি সব টেকা তুমি সোনা ভাই আমার জামাইরে ছাড়ি দেও, লক্ষ্মী ভাই নু ছাড়ি দেও। দেখ রে, এ মধুরীর বাচ্চা মধুরী, তোর বউর কতখান মায়া তোর লাগে, আর ও বউরে তুই কিতা করস? মারস, ধরস, হ্যাঁ? মদ খাইয়া ঠাল অইয়া। বল, যাই আর কেন? যাই আর কি, তুমার উপরে বিশ্বাস করি যাই। ভাই, তুমার তাহলে টেকা এগুন আমি দিমু। দিও। আমি জিম্মি অইলাম, ভাই। দিও। ওগুলো ভাই। ওটা দামাদ, একটা কথা, আমি ইচ্ছা করলে রে বাবা না, আমি ইখান বাধা দিতাম পারি, তারা ক্ষমতা নাই তুমার উপরে আত তুলতো। কিন্তু আমি আটকাইছি না তারারে। একটা জিনিসও তুমারে বুঝানির লাগি তারারে আটকাইছি না। তুমি আমার অউ ছাবালগুতারে দিনে রাইতে অত্যাচার করো, মাইরধর করিয়া তুমি আমার বাড়িত পাঠাই দেও। কিন্তু অথচ তুমারে বেটা আমি খাওয়াই, তুমি কাম কাজ কুনু কিচ্ছু করো না। আমি লুকাই লুকাই বাজারো গিয়া তুমারে বাজার দেই। কই রে বাবা, আমার ফুড়িগুতারে মায়া করিয়া রাখ। তুমি কিতা করো, আমার ফুড়িরে দিনে রাইতে পিটো। আজকে দেখছো নি? কেউ আইছে নি তুমারে আটকানি? তারা যয়টা বাড়ি মারছে, সবটিন আমার ফুড়িয়ে তার পিঠিত লইছে। আমি ভুল করছি রে বাবা, আমারে মাফ করি দিলাও, আমার চোখ খুলিয়া দিলাইছো রে বাবা। আমার বুঝা যার অনেক কিছু ফিরিয়া পাইছি রে বাবা। ই দুনিয়াত বউ ছাড়া কেউ সুখী নায় রে বাবা। তোরার লাগি বাবা, আমার সংসার তছনছ অইয়া আছিল। আপনারারে কইরাম, আমার লাখান কেউ অইবা না। নেশা টেশা খাইয়া আইয়া ঘরর বউর উপরে নির্যাতন আসলে ঠিক না। মাথাত সব সময় রাখবা যে সংসার অইলো গি বউদি, বউরে যত পারো মায়া করি রাখবা, নাইলে সুলেমান বক্সর লাখান অলা নির্যাতিত অইবা আর ইজ্জত হারাইবা।